그럼 지금부터 금일 수업 리뷰 1부를 시작하도록 하겠습니다. 먼저 교수님들 소개가 있겠습니다. 애니메이션 사운드의 양광섭 교수님이십니다. 다음으로 스토리보드의 최수영 교수님, 콘텐츠 산업과 애니메이션 이경학 교수님, 3D 텍스트 매핑 전지신 교수님, 3D 애니메이션 김세원 교수님, 마지막으로 3D 리깅의 김태원 교수님입니다. 교수님께서는 앞쪽에 편하신 좌석에 참석해 주시면 될 것 같고, 양강 교수님부터 수업 리뷰 시작하도록 하겠습니다. 안녕하십니까. 저는 애니메이션 사운드 수업을 하고 있는 양광석 음악 감독이라고 합니다. 반갑습니다. 시간이 짧아서 간단히 수업 리뷰를 한번 해보겠습니다. 저희 수업은 말 그대로 사운드, 애니메이션에 들어간 모든 사운드를 가르치고 배우는 수업입니다. 그래서 사운드는 말 그대로 영상에 들어간 모든 소리를 의미하고, 아시다시피 애니메이션에는 대사, 음악, 효과음, 그래서 그것들을 합친 믹싱까지 포함이 됩니다. 그래서 이 수업은 연출자 관점에서, 그러니까 여러분들 애니메이션을 전공한 여러분들 학생들이 그런 어쨌든 연출을 목표로 하고 있는 학생들이기 때문에 그것들을 사운드를 접하면서 연출자 관점에서 사운드를 이해하고 기획하는 능력을 기르는 것이 목표입니다. 어쨌든 아까 말씀드렸듯이 사운드에서 이제 대사, 음악, 사운드 이펙트 이렇게 세 개로 크게 나눌 수 있습니다. 그래서 대사는 직접 학생들이 조를 짜서 성우가 되어보고, 그다음에 엔지니어가 되어보고, 그다음에 그 디렉을 하는 감독이 되어보는 체험을 합니다. 그래서 실질적으로 영상을 정해가지고 대사를 녹음하는 작업을 합니다. 어떤 애니메이션 감독님이 말씀을 하셨어요. 본인이 쓴 시나리오에 캐릭터의 연기를 해보는 것과 안 해보는 것은 큰 차이가 있다라고 얘기를 했고, 그다음에 그렇게 됩니다. 그래서 어쨌든 본인이 성우를 해봐서 연기를 하는 것, 그리고 그것을 더 중요한 것은 그것을 디렉팅을 해보는 것, 그것을 체험하게 합니다. 그리고 음악은 기존에 있는 음악을 영상의 감정과 영상의 재질과 질감과 스피드와 그런 것들에 맞게 음악을 수집하고 편집을 직접 해봅니다. 사실 이 커리큘럼을 짤 때 애니메이션을 만들러 학교를 온 학생들에게 도대체 사운드를 어디까지 가르쳐야 되나라고 생각을 했지만 결국에는 보통 레퍼런스처럼 그냥 분위기에 맞는 거를 그냥 대충 대보고 이런 것보다는 정말 본편 음악 정도의 어떤 편집을 해보는 것이 연출자로서, 그 다음에 그 디렉을 함으로써 혹시 피드백을 줄 때도 차후에 그렇게 할 때도 도움이 될 것이다라는 생각이 들었습니다. 그래서 음악도 편집을 정말 그 포인트에 맞게, 정말 영화에 나오는 음악 같이 편집을 하는 그런 목표를 갖고 하고 있습니다. 사운드 이펙트도 마찬가지로 움직임에 맞게 그런 효과음을 대부분 넣는, 그 사운드 이펙트에는 앰비언스도 포함되죠. 그래서 앰비언스도 넣어보고 있고요. 그래서 이 대사와 음악과 사운드 이펙트를 다 같이 이렇게 뭉치고 합치는 작업 믹싱까지 하고 있습니다. 결국 여기까지 해야 되나? 라는 생각을 했지만 수업 때 경험을 해본 느낌으로서는 생각보다 좀 보컬의 작업을 하게 되고요. 그 다음에 여러분들이 그 차후에 일을 할 때 사운드에 대한 걸 접할 때 피드백을 주거나 그 사운드 연출을 또 당연히 감독으로서, 피드로서, 그 스텝으로서 연출을 해야 될 때 그것들이 도움이 되려면 어떻게 해야 되냐면 실무 작업 비슷하게까지 가면은 참 좋지 않을까. 그리고 한 학기라는 그 시간이 짧다고 생각을 했지만 충분히 그게 가능하다는 것을 매 학기마다 느끼고 있습니다. 우선 영상을 하나
보실 텐데요. 그 관전 포인트는 사운드, 당연히 사운드에 집중해서 한번 보겠습니다. 겨우 30초 초과했잖아. 아, 잘났네, 잘났어. 우리 엄마는 아줌마가 죽었으면 좋겠다. 이펙트랑 이봐, 줄게. 음악 포인트랑 집중을 해보겠습니다. 무슨 소리야? 우리 가게가 다 붙어있어. 와, 도망가잖아. 경찰 아니야? 맞아요, 맞아요. 똑똑한 음식을 잡을 때요. 공장다, 경찰이다. 그 바로 부탁해볼게. 내가 잡을게. 혹시 경찰이 지겠죠? 시간 관계상 여기까지만 볼 건데요. 예상하셨다시피 이거는 저희 기말 과제 중에 학생이 한 작품을 가지고 왔는데요. 음악도 우리는 이제 과제 때 절대 이건 주토피아니까요. 주토피아의 BGM을 쓰지 못하는 게 당연히 그 룰이고요. 그리고 이펙트, 대사, 음악까지 다 이제 수업 때 작업을 한 겁니다. 근데 이거 같은 경우에는 마치 본편에 나온 포인트보다 더 잘 맞게 음악 편집을 했고 또 이펙트 또한 거의 이 정도면은 뭐 시리즈 애니메이션에서는 좀 쓸 수 있지 않나 싶을 정도로 합니다. 그래서 이런 학생들 좀 열심히 하는 학생들을 보면은 충분히 어떤 그 본인의 뭐 학기작이라든가 졸업 작품에 쓸 수 있지 않나? 뭐 이런 생각까지 들 정도로 그런 퀄리티가 나오고 있습니다. 그래서 어쨌든 수업 전체 그 내용은 이런 것들을 작업하는 게 대부분의 내용이고요. 이 외에 한 1주 내지 2주 텀으로 실무 중심 교육, 그러니까 컨텐츠를 진행하고 있는데요. 아무래도 학생들이 나아가서 사운드를 접할 때 생소하고 그런 모르는 부분이 처음에 있을 겁니다. 당연히 배워나가겠지만 미리 좀 알아두면 좋겠다는 생각에서 컨텐츠별 사운드의 이해, 그러니까 즉 영화, 애니메이션, 게임, 또 드라마들의 사운드에 대한 차이 같은 것들을 좀 알려드리고 있고요. 그리고 실무 지식, 그러니까 음악 저작권이라든가 그리고 업체 간의 계약서 같은 것들, 큐시트 작성법들, 그래서 어쨌든 실무에서 좀 현장에서 좀 필요한 그런 것들을 가르쳐주고 있습니다. 그리고 사운드 작업자와의 소통, 여러분들이 빠르면은 졸업 작품 그리고 차후에 어떤 컨텐츠를 진행할 때 사운드 작업자들을 뭐 접하게 될 것입니다. 그때 좀 섹터가 다른 분야가 다른 사람들끼리 만났을 때 조금 소통을 어느 정도 하느냐, 그들의 언어와 그들의 마인드가 어떤 거에 따라서 조금 좀 오해가 생길 수도 있고 그들한테 얼마나 원해야 되며 이제 그런 것들이 있지 않겠습니까? 그래서 그들과의 소통 방법들을 설명해주고 있고요. 폴리 사운드 제작은 실습을 통하는 건 아니고요. 어쨌든 영상이나 폴리 같은 것들 작업하는 것들을 보면서 사운드는 이렇게 제작되고 있구나 하는 것들을 알려드리고 있습니다. 저희 교육 방향과 목표를 적어봤는데요. 과제 결과물이 생각보다 놀랍습니다. 그러니까 뭐 제 기준일 수 있는데 뭐 이렇게까지 하려고 한 건 아닌데 와 이건 왜 이렇게 애들이 잘하지? 청강대 학생들이 약간 그 집요한 면이 있구나 라는 그런 생각이 항상 매 학기마다 갱신이 되고 있습니다. 그래서 어쨌든 그 사운드를 넣었는데 와
이 친구는 제가 데려다가 같이 일을 하고 싶다 뭐 이런 생각하는 정도의 수준이 한 학기마다 한두 명씩은 보이는 것 같습니다. 그리고 요거는 그냥 적어봤는데요. 이 수업을 통해서 여러분들 졸작이나 학기작 할 때 외주로 맡기기 조금 경제적으로 좀 부담스럽기도 하고 막 그런 걸 많이 봤어요. 근데 음악은 보통 창작을 하기 때문에 어쩔 수 없지만 사운드는 본인이 직접 할 수 있지 않나? 열심히 하면은? 라는 생각이 들었습니다. 매우 들고 있고. 그래서 어쨌든 그런 포인트로 저희 수업을 이해를 해주셨으면 합니다. 시간이 많지 않기 때문에 리뷰는 여기서 마치겠습니다. 감사합니다. 다음으로 최소영 교수님 모시도록 하겠습니다. 안녕하세요. 스토리보드 1의 최수영이라고 합니다. 네. 일단 저희 학교에 스토리보드 수업이 총 두 가지가 있는데요. 스토리보드 1이랑 2가 있고 두 반 모두 다 두 분반이 있어요. 각자 커리큘럼은 다르고 저희 스토리보드 1 제가 담당하고 있는 커리큘럼을 설명하도록 하겠습니다. 수업 난이도는 굉장히 저는 쉽다고 보고 있고요. 과제량도 적다고 생각하고 있습니다. 왜냐면 지금 거의 대부분의 학생들이 수업을 굉장히 잘 따라가주고 있고 과정을 굉장히 잘 제출해주고 있기 때문에 이렇게 표시를 해봤습니다. 간단히 수업 설명을 해드리면요. 저희는 연출 용어 그리고 스토리보드 제작 연습을 하는 수업입니다. 간혹 저한테 이제 창작 스토리보드를 요구하는 학생들이 있는데 이거는 강의 계획서 때부터 조금 설명을 잘 듣고 와주시면 아마 똑같은 내용이 적혀 있는 걸 알 수 있을 겁니다. 매주 이론 수업이 준비가 되어 있고 그 이론 수업에 맞게 실습을 진행하면서 학생들이 수업 시간 내에 그날 배웠던 이론을 충분히 복습하고 갈 수 있도록 지도를 하고 있습니다. 저희 수업의 목표는 연출 용어를 완벽하게 이해하는 거고요. 그리고 작업의 숙련도 향상, 특히 속도 향상, 그리고 애니메틱 자작을 마무리하면서 저희 수업 마무리하고 있습니다. 간단하게 앞서 말씀드렸던 부분들 설명을 좀 드릴게요. 참고로 저희 수업의 실습은 1시간 내외로 끝내게 제가 지도를 하고 있습니다. 용어 같은 경우에는 지금까지 계속 배우고 있고 매주 다르게 배우고 있지만 한 7주차 정도에 가면 학생들이 간단한 영상을 보고도 어떤 용어를 써야 되는지 충분히 이해를 하고 자체적으로 쓰고 있고요. 따로 제가 답안지를 표시해드리고 있지는 않습니다. 그리고 옆에 보시는 것처럼 카메라에 대한 이동이나 카메라를 어떻게 설치하면 되는지 간단한 이해를 지금 다 하고 있고요. 그 다음 스토리보드 연출도 있는데요. 아까 말씀드렸다시피 창작이 아닙니다. 이미 기존에 있는 스토리보드에서 제가 학생들한테 요구하는 방향에 맞춰서 조금 변형을 해서 연출을 하고 있고요. 충분히 이 과정에서도 어려움이 있기 때문에 학생들이 나름 만족을 하고 있습니다. 그다음 애니메틱 연습입니다. 스토리보드에서 애니메틱을 조금 건너뛰는 부분도 있지만 저 같은 경우에는 애니메틱과 편집을 좀 중요하게 생각하고 있기 때문에 애니메틱까지 진행을 하고 있고요. 지금 보시는 것처럼 완벽한 창작이라기보다는 학생들이 직접 카메라를 이용해서 영상을 찍어보고 그 영상을 애니메틱으로 어떻게 제작할 수 있는지 학습을 시키고 있습니다. 네, 마지막으로 간단하게 저희 학기 말에 30초 분량의 애니메틱을 제작을 하고 있는데요. 릴 영상까지는 사실 제작하고 있지 않습니다만 원하는 학생 내에서 릴 영상을 만들 수 있게 지도를 하고 있습니다. 한 가지 보여드릴게요.
하나만 더 설명드리자면, 네, 저희 수업은 1학년 2학기 그리고 2학년 1학기에 지금 되어 있습니다. 물론 아무 학생이나 들어와서 들을 수 있지만 이왕이면 초보자 위주로 제가 가르치고 있고요. 마지막에 보여드린 일 영상 또한 1학년 학생이 제작을 했습니다. 그래서 저희 수업 별로 어렵지 않고 마지막에 애니메이션 제작까지 충분히 익힐 수 있도록 지도를 하고 있다는 점 강조해드리고 있습니다. 네, 저희 설명은 여기까지이고요. 다음으로 이경학 교수님 모시도록 하겠습니다. 안녕하세요. 정말 잘 들리죠? 저기 제 수업은 여러분들 누구나 우리 학교 다니면서 애니메이션 아마 만들 수 있게 될 것 같아요. 근데 애니메이션을 만든다는 것과 가치를 만드는 것은 다른 거라고 생각하는데, 그러니까 모든 제품을 사람들이 시간과 돈과 노력을 들이면 다 만들 수 있어요. 근데 그걸로 지속적인 활동을 하기 위해서는 아마 그걸 가치로 전환하는 방법에 대해서 이해가 필요할 거라고 생각하는데, 그런 것에 관해서 논의하는 수업이라고 이해해 주시면 좋을 것 같아요. 내가 만든 애니메이션을 논의할 수 있는 논의하는 수업이라고 이해하면 좋을 것 같고, 그래서 그러려면 우리가 알아야 될 지식이 다른 거 외에도 몇 가지 텍스트를 여러분들이 보는 방법들을 이해해야 되는데, 한계도 볼 줄 알아야 되고, 이슈 페이퍼에서 이슈를 찾아낼 줄도 알아야 되고, 그다음에 사업 계획서도 볼 줄 알아야 되고, 그런 것들을 바탕으로 해서 비즈니스 모델이라는 걸 만드는 게 저 수업의 어쨌든 최종적인 결과물인데, 비즈니스 모델은 다른 게 아니라 내가 만든 상품이 됐든 애니메이션이든 뭐가 됐든 간에 그걸 가치로 전환하는 방법에 대한 고민이에요. 9가지 이렇게 여기 답할 수 있으면 이게 가능한가 가능하지 않은가를 판단해 볼 수 있을 것 같아요. 그런 실습을 하는 수업이라고 생각하시면 되고, 수업은 정말 사실은 내용이 한 학기에 다루기에는 방대해요. 그래서 관심 있는 거 위주로, 여러분들 관심 있는 분야 위주로 하고 싶어서 저 수업은 대부분이 어떠냐면 선생님이 이것저것 제공해주고 여러분들한테 제공해주고, 여러분들이 팀을 짜서 아마 팀 내 토론을 하게 될 거고, 그 다음에 여러분들이 질문을 하는 것으로 보통 수업이 구성된다고 생각하고, 수업의 질은 여러분들이 질문을 얼마나 잘하냐에 따라 달라질 거라고 생각합니다. 질문이 좋으면 수업이 좋아질 것 같아요. 질문이 좋지 않으면 좋지 않을 수도 있어요. 그래서 내가 애니메이션 하시면서 궁금한 게 많다. 그러면 수업 들어도 괜찮을 것 같아요. 예를 들면 그럼 어떤 애니메이션 만들고 싶어요? 라고 대부분 하는 이유는 재밌는 애니메이션이요, 공감 가는 애니메이션이요, 힐링되는 애니메이션이요, 이런 분들이 많이 있거든요. 그럼 뭐가 재밌는 건지, 뭐가 공감 가는 건지, 어떻게 힐링이 되는지 생각해 볼 게 있나? 재미는 어디서 나오는지 생각해 볼 게 있나? 이런 질문들을 하게 되고, 그러면 아마 거기에 대해서 되게 많은 사람들이 여성 성별을 해왔던 거여서 우리가 나름의 답을 찾아갈 수 있을 것 같고, 그리고 오랫동안 그림을 여러분들 그려왔을 텐데 많이 선생님도 많이 그려서 내 스타일이 없어요. 난 어떻게 하면 스타일 찾을까요? 근데 스타일은 도대체 뭔가? 스타일은 어떻게 찾을 수 있는가? 내 스타일은 어디서부터 출발하는가? 이런 것에 대한 얘기를 같이 해볼 수 있을 거라고 생각하거든요. 여러분들이 좋은 질문을 많이 갖고 수업에 들으면 얻어가는 것이 많은 거고, 질문 없이 그냥 들으면 질문 수업이 될 수도 있어요. 선생님 시간에 여러분들이 좋아하는 그림 그리는 안 하거든요. 다른 거하고 좀 결이 나는 수업이긴 한데, 여러분들이 많이 애니메이션이 여러분들에게 목적일 수는 없잖아요. 여러분이 뭔가 표현하기 위한 수단일 거라고 생각하는데, 그 수단을 가지고 내가 이루고자 하는 꿈에 어떻게 도달할까 하는 것을 한 번쯤 설계해보는 그런 시간이 되었으면 좋겠다는 생각을 해요. 이렇게 재밌는 표현들이 얼마 전에도 슈퍼앱이라고 앨런 머스크가 쌌던 사이 똑똑하 있잖아요. 그러니까 이게 벌써 몇 번째인지 모르겠는데, 이게 옛날하고 좀 바뀐 것 같아요. 옛날에 대표적인 그런 우주항공 산업을 했던 보잉 같은 데는 하나의 완벽한 비행기를 달리고 되게 노력을 하는데, 앨런 머스크 같은 사람은 끊임없이 실패를 한단 말이야. 그러면서 근데 거기에 많은 투자가 오고 하다같이 높아지는 그런 일들이 발생을 하죠. 그래서 사실 학교에서 여러분들의 애니메이션을 만드는 것도 실패하기 위한 과정이라고 생각하는데, 누구나 실패할 것을
연구에 두고 거기에 투자하거나 자본이 보이지 않아요. 어디에 보이냐면 그 여러분이 실패하기 위한 꿈이 뭔가에 사람들이 공감을 가지면 그런 일들이 발생하는 거거든요. 그런 부분을 풀 수 있는 시간이 선생님 수업 통해서 이루어졌으면 좋겠다는 생각을 해요. 관심 있는 분들은 수업 참여하시고 다른 수업하고 다른 결과 고민 좀 해봤으면 좋겠다 해서 저 수업은 준비물도 없고 숙제도 없어요. 숙제도 없고 대신 정신 바짝 차리고 수업 들어오는 준비만 하고 있습니다. 네, 이상입니다. 다음으로 정지신 교수님 모시도록 하겠습니다. 잘 들리시나요? 네, 3D 과정에 있는 정지신입니다. 제 수업은 이제 제 담당 과목은 텍스처 매핑하고 자기주도 프로젝트를 하고 있는데 오늘은 텍스처 매핑에 대해서 말씀드리겠습니다. 그리고 과제량이랑 수업 난이도가 굉장히 낮다고 이제 적으시는 학생들이 느끼기에는 좀 상대적으로 다른 것 같습니다. 그래서 교수님들이 제 수업 되게 쉽다고 생각하는데 그 수업은 이제 제 수업은 약간 중급 정도 되는 3D입니다. 그래가지고 일단 기본적으로 마야라든가 이런 3D 툴을 좀 아셔야지 그 다음에 매핑에 대해서 심화해서 그렇다고 아주 어렵진 않고요. 이제 중급 넘어가서 어떤 툴을 사용이 서브스턴스 페인터라는 툴을 사용해가지고 여러분이 매핑을 얼마나 좀 더 효율적으로 작업하는가 그런 그리고 이 수업 목표는 이제 오브젝트에 맞는 재질이라든가 텍스처 이런 것들을 통해서 외적 모습을 재현하는 겁니다. 말하자면 같은 얘기죠. 결과물이 여러분이 만든 것들을 렌더링을 통해서 최종적으로 이제 이미지를 만들 수 있어요. 추천 학년이랑 학생은 3D 그래픽을 수강한 학생들이 일단은 기본적으로 UV라든가 재질, 쉐이더 이런 것 좀 알아야 되기 때문에 그래서 그래픽 기초를 수강하는 학생들 추천하고요. 그다음에 실습이랑 이론 부분은 50대 50이라고 했는데 뭐 계속 이게 뭐 따로 분리된 게 아니라 이론을 설명하면서 실습을 따라하는 형식이기 때문에 비율을 적어줍니다. 그리고 결과물 잠깐 보면은 왼쪽에 있는 이미지는 이 서브스턴스 페인터라는 툴의 UI입니다. 그래서 초기에는 주로 이런 UI라든가 사용법들에 대해서 설명을 드리고요. 여러분들이 어렵다고 느낀 게 툴을 처음 배우게 되면은 처음에 약간 적응하는 시간이 필요하기 때문에 그래서 좀 어렵다고 생각하시면 툴 자체는 굉장히 쉬운 툴이기 때문에 처음 배우는 학생들도 진짜 따라 하더라고요. 수업에 대한 이제 설명 교재 같은 것도 계속 나가고 동영상, 수업 동영상도 보고 있기 때문에 어렵지 않고요. 그래서 이런 툴을 이용해서 오른쪽에 있는 나무라든가 쇠에서도 이제 녹이라든가 그리고 의상에서 뭐 스티치라든가 벽이라든가 이런 것들을 어떻게 표현해 가는지 되겠고요. 여기까지가 중간 과제가 되겠습니다. 그래서 수업 시간에 배웠던 시스물들을 점검하는 식으로 중간까지 진행됩니다. 기말 과제에서는 이렇게 본인이 컨셉을 잡아서 캐릭터, 이 학생의 캐릭터죠. 그래서 보시면은 네오 펑크, 미래적이고 자유로운 다람적인 캐릭터 이런 식으로 본인의 어떤 걸 만들려면 컨셉을 잡아서 레퍼런스 이미지들 왼쪽 아래 있죠. 이런 것들을 수집하고 그다음에 중간에 있는 게 UV 편 이미지죠. 그래서 최종적으로 오른쪽에 나오는 포즈를 좀 잡아본다든가 뭐 비슷한 프랍들을 배치해서 본인만의 작품을 만듭니다. 이것도 이제 이 학생은 배경을 한 건데 왼쪽 위에 보면은 건물을 만드는데 컨셉이 약간 더럽고 나무를 많이 활용한 일본풍의 그리고 음식들을 이쁘게 표현하고 싶다 이런 컨셉을 잡아서 오른쪽
안녕하세요. 저는 3D 애니메이션 원과 3D 카메라 레이아웃을 가르치고 있는 김세원이라고 합니다. 다른 분들은 별이 하나, 두 개인데 저는 두세 개라서 좀 어려운 수업인가 생각할 수 있는데 이거는 각자 교수님들 간에 자기 수업에 대한 판단이 다를 거라고 생각을 하고요. 저는 과제 같은 경우는 주로 수업에 진행을 했던 것을 완성하지 못하면 그것을 이제 과제로 나가는 식으로 주로 과제가 그렇게 이루어지고 있어서 과제량은 그렇게 많지 않다라고 생각을 하지만 어떤 사람에게는 매주 과제가 있을 수 있고 어떤 사람에게는 매주 과제가 없을 수 있는 그런 수업이라고 생각하시면 좋을 것 같고요. 수업 난이도 같은 경우는 3개 정도로 제가 표현을 했는데 초반에는 좀 쉽다가 뒤로 갈수록 좀 어려워질 수 있는 형태다라고 보시면 될 것 같습니다. 일단은 먼저 3D 애니메이션 1에 대해서 설명을 드리도록 할게요. 수업은 가장 기초입니다. 저희는 이제 3D 애니메이션이 1, 2, 3, 4가 있는데 1 같은 경우에서는 일단 마야에 대한 기초에 대한 것들을 배우고요. 애니메이션 12가지 법칙 그리고 그것을 적용하는 방법에 대해서 하나씩 조금씩 배워가게 됩니다. 아주 기초예요. 그래서 기초적인 부분들을 배우는데 누구나 좀 따라올 수 있도록 최대한 천천히 그리고 반복적인 수업을 진행하고 있습니다. 무엇보다도 애니메이션은 일단은 감각이 중요하다. 그리고 원리가 중요하다라고 생각을 해서 타이밍에 대한 감각 그리고 무게감 이런 것들을 배우게 됩니다. 그리고 원리를 이해해야 하기 때문에 원리 법칙들 그래서 어떤 원리들이 있는지 그런 것들을 배우게 되는 아주 기초적인 부분이라고 보시면 되겠습니다. 그래서 저희 많이 하고 있는 이런 바운싱 볼, 그래서 저는 학생들한테 이야기를 항상 합니다. 이거 테니스공이야, 농구공 아니고 축구공 아니고 볼링공 아니고 테니스공이다. 테니스공은 어떻게 드릴까? 그런 감각을 좀 플레이 해보면서 익혀보기도 하고요. 이거 아직 안 끝났네요. 네. 이런 거를 하기도 하고 그 원리, 움직임의 원리는 오버래핑에 대한 부분들이죠. 순차적으로 관절들이 꺾이고 움직이는 부분들에 대해서 가르치기도 합니다. 그래서 펜듈럼, 그리고 새 날개를 통해서 오버래핑에 대한 부분을 배우고요. 이 바운싱볼은 무게감을 익히기 위해서 배우고 원리에 대한 부분들, 관절이 어떻게 꺾이는지, 어떻게 순차적으로 움직이는지, 어떻게 하면 부드러운 애니메이션이 될 수 있는지에 대한 원리를 가르치게 됩니다. 그리고 이것을 인체에 그대로 적용을 해요. 그래서 우리의 몸이 공이다. 그래서 우리의 머리도 공이고 가슴도 공이고 골반도 공이어서 이 3개의 공이 어떻게 하면 부드럽게 그리고 무게감 있게 움직일 수 있는지에 대한 부분을 좀 더 적용해서 가르칠 수 있도록 하는 수업이라고 보시면 될 것 같습니다. 그래서 그런 부분들 플러스 그리고 우리 인체를 또 다뤄야 되기 때문에 실루엣을 또 강조를 시키고 매력적인 포즈는 어떤 것인가 그리고 관절은 얼만큼의 한계점이 있고 인체 구조에 맞는 포즈는 어떻게 잡아야 하는 것인가에 대한 부분들도 배우게 됩니다. 그러면서 무게중심은 또 어떻게 잡혀 있어야 하고 꼬리 애니메이션도 같이 진행을 좀 했습니다. 그래서 이건 이제 바운싱볼 플러스 그리고 오버래핑에 대한 부분을 함께 합치는 거라고 보시면 되겠고요. 이런 수업을 통해서 어떻게 하면 부드러운 애니메이션과 무게감 있는 애니메이션을 만들 수 있는가. 지금 이 오른쪽 위에 같은 경우는 조금 통통 튀는 공의 느낌을 살리고 싶어 했었어요. 그래서 이거는 각자 개인 주제를 잡고 그 공에 맞는 무게중심과 여기에 딸려오는 꼬리의 부드러운 동작을 가르칠 수 있도록 하고 있고 그리고 오른쪽 아래에는 펀치 동작을 통해서 안티스페이션과 그리고 이 숨쉬는 동작이 초반에 들어가는데 이 초반에 숨쉬는 동작을 통해서 이 바디의 오버래핑에 대해서 배웁니다. 아까 새 날개나 펜듈럼과 같은 것에서 부드러움을 표현하는 것이 아니라 이제는 바디에서의 부드러움을 표현을 하고 안티스페이션과 오버슛 세트에 이르는 하나의 키를 잡는 포즈 투 포즈의 방식을 배우게 되고요. 여기에 제가 첨부를 하지는 않았는데 이후에는 이제 사이드 스텝 하면서 어떻게 사람이 움직일 때에 무게중심을 어떻게 옮기며 의자에 앉을 때에는 어떻게
어떻게 무게중심을 맞춰가면서 이동이 되어가는가에 대한 부분들을 가르치게 됩니다. 그래서 애니메이션 1 같은 경우는 굉장히 기초적인 부분이기 때문에 어떻게 누가 보면은 좀 쉽다고 생각할 수도 있고, 아 이거 나 아는 건데 이거 너무 쉽다라고 생각할 수도 있는데, 저는 학생들에게 항상 이 수업을 가르치면서 조금 지루할 수 있고 조금 반복적일 수 있지만 확실하게 알고 넘어가면 여러분들의 기본기가 탄탄해질 것이다라고 강조를 하면서, 그러면서도 또 재미있는 요소를 좀 추가하려고 노력을 하고 있습니다. 그래서 학생들이 이 수업을 통해서 배울 수 있는 건 아주 기초, 하지만 1학년 때 아니면 애니메이션 1 때 배웠다고 해서 아는 것은 아닌, 그냥 기초라고 해서 되게 쉬운 것이고, 나는 이미 다 알고 있어, 나는 이제 넘어가도 되겠다 이게 아니라 여러분들이 실무에 가서도 계속해서 연마하셔야 되는 부분들, 기초적인 부분들을 배울 수 있는 시간이라고 보시면 될 것 같습니다. 네, 애니메이션 1만 있네요. 레이아웃은 다음에 하는 것 같아요. 네, 알겠습니다. 여기까지 하겠습니다. 마지막으로 김태원 교수님 모시도록 하겠습니다. 안녕하세요. 리깅 수업 진행하고 있는 김태원입니다. 난이도가 요런데 거짓말을 해볼 수는 없어가지고 이게 아마 후기에도 많이들 남기시는데 조금 이론적인 걸 하다 보면 좀 어려워지더라고요. 그래도 요거를 알고 있으면 결국 쉬워지니까 난이도가 우선은 이렇게 됐고, 과제는 없고 그냥 한 학기 동안 진행했던 리깅을 기말 과제로 내는 식으로 진행을 하고 있습니다. 네, 우선 수업은 리깅1의 수업의 목표는 수업에 듣는 학생들이 어드밴스 리깅을 완벽하게 세팅을 할 수 있는 그거를 지금 목적으로 삼고 있거든요. 그래서 어드밴스 리깅만 사용하면은 바디 리깅과 페이셜 리깅까지 완벽하게 세팅을 할 수 있는데, 예전 같은 경우 제가 경력이 10년 됐는데 첫 회사 같은 경우 회사 안에 오토리깅을 썼을 때 그때도 항상 문제가 됐던 게 뭐냐면은 모델링을 수정하기가 힘들었어요. 모델링을 수정한다는 거는 관절 위치를 바꾼다는 거거든요. 그것 때문에 항상 리깅팀이랑 모델링팀이랑 싸웠었거든요. 이게 어쩔 수가 없는 거죠. 일정은 정해져 있잖아요. 항상 모델링 얼마, 모델링만 써있고 바로 애니메이션이 써있거든요. 일정에. 리깅은 아예 기간이 없죠. 그냥 모델링 끝나면 바로 들어가는 거니까. 근데 이게 어드밴스 리깅을 사용하면서부터는, 이게 어드밴스 리깅은 중간에 셋업을 다 하더라도 나중에 그 관절 위치를 바꿀 수가 있거든요. 요거가 나오고 나서부터는 정말 일이 많이 바뀌었습니다. 이게 정말 그 박스채 모델링만 와도 이게 세팅을 해서 넘길 수가 있습니다. 그 다음에 언제든지 수정을 할 수 있으니까, 그래서 일 굴러가는 방식이 많이 바뀌었습니다. 그냥 모델링에서 가 모델링으로 좀 더미로 만든 다음에 이거는 바로 작업을 해서 넘기면은 애니메이터는 그걸로 작업을 하는 거죠. 그렇게 해서 요즘은 그렇게 많이 바뀌었으니까, 그래서 어드밴스 리깅을 사용하는 그런 게 좋습니다. 그리고 요즘 아예 리깅 외주를 보내도 아예 외주처에서 어드밴스 리깅을 사용해서 주시더라고요. 그게 장점이자 단점일 수도 있는데, 애니메이터 입장에서는 쓰던 컨트롤로 사용하니까 더 좋을 수도 있는 거고, 근데 프로포션이 너무 정해져 있어서 장점이자 단점입니다. 그리고 리깅을 하다 보면은 지금 여기 기린이랑 사람 목뼈 개수가 결국 똑같거든요. 지금 뭐 다른 동물들은 다르겠지만 여기서 제가 말하고자 하는 거는 조인트가 많다고 결국 퀄리티가 높은 게 아니거든요. 적당한 위치에, 올바른 위치에 조인트가 박혀져 있어야지 더 좋은 거고, 그리고 우리가 크리처를 하거나 아니면 우리가 보지 못한 동물들 같은 경우를 리깅을 했을 때도 결국에 그 진화되어 온 과정을 보면은 움직임은 결국 다 비슷비슷하거든요. 사족이나 이쪽이나 결국 뭐 뒤꿈치를 들고 있다든지 팔이 다리로 가 있다든지 뭐 그런 식으로 병행되는 거니까 결국 뭐 사람이나 동물이나 다 비슷비슷하니까 요거를 리깅을 하다 보면 더 느끼게 됩니다. 아 이게 결국 이 움직임이구나, 이 뼈가 이 뼈로 변경되구나, 그런 걸 느끼니까 그런 것들도 같이 리깅 수업에서 설명을 해드리고 있습니다.
그래서 리깅은 항상 계속 쌓아가는 과정이에요. 어드밴스 리깅 같은 경우에는 한 번에 모든 리깅을 다 세팅하지만 커스텀 리깅 같은 경우에는 뭐 월드 컨트롤을 만들고 척추 만들고 그 위에다가 어깨, 팔 안에서도 또 RK, FK 또 받고 그 위에다가 또 그 스플라인 받고 이렇게 쌓아가는 과정인데 스킨도 마찬가지입니다. 맨 처음에 제로 작업을 해서 0일로 작업을 해서 이렇게 완전 분절 리깅을 한 다음에 스무스를 칠하고 블렌드 조인트라고 해서 지금 여기 양 끝으로 가 있는 조인트처럼 좀 추가되는 조인트들도 필요하고 이런 식으로 점점점 쌓아가서 아웃풋을 만들어내는 과정입니다. 그래서 이런 순서가 중요하다. 그리고 마지막 결국 리깅 수업의 마지막 배움이 페니셜인데 원래 어드밴스드 리깅이 나오기 전까지는 오토 리깅을 써도 작업이 보통 캐릭터 한 마리당 3일 정도가 걸렸어요. 3일도 부족했었죠. 근데 어드밴스 리깅을 사용하고 나서부터는 캐릭터 하나당 일정을 하루를 주고 있어요. 그것만 해도 충분하거든요. 그래서 근데 요거를 하기 위해서는 저런 엣지 플로우, 요거 지금 오타가 있는데 요런 게 중요하다. 그래서 요런 것만 지켜져 있으면은 지금 이 모델링도 조금 특이한 모델링, 이 징크스 모델링도 눈이 크고 안구가 커서 좀 어려운 모델링인데 그냥 기본 오토 리깅을 작업해서 눈을 감았을 때 저렇게 완벽하게 감깁니다. 저 블링크 하는 게 그 커스텀 리깅으로 엄청 힘들거든요. 근데 요 어드밴스 리깅에서 저 블링크를 해도 저 정도까지 나오니까 그래서 다들 기본적으로 배우면 좋은 수업이라고 생각합니다. 마지막 순서로 간단한 질의응답을 받을 건데 교수님들께서 처음에 안 참석하셨던 것처럼 안쪽으로 나와주시면 것 같습니다. 궁금한 점 있으신 분들은 손 들어주시면 마이크 전달해드리도록 하겠습니다. 질문사항 있을까요? 사운드 수업에서는 개인 작업인지 팀 작업인지 어떤 툴을 사용하는지. 작업은요. 우선 사운드 대사를 녹음할 때 혼자서 못하잖아요. 그래서 엔지니어, 감독, 성우 그리고 3인에서 5인 정도의 조를 짜서 영상을 선정합니다. 영상을 선정해서 대사를 녹음을 하고요. 그 외에 음악과 이펙트, 믹싱 작업은 개인적으로 해서 제출합니다. 그리고 저희 난이도를 4개로 적어놨었는데요. 너무 소수의 인원만 해가지고 제가 정말 생각 없이 대충 넣었는데 4개까지는 아니고요. 한 2개 반에서 3개 정도 된다고 생각합니다. 그 프로그램 때문에 좀 그런 거 아차했습니다. 참고해 주시기 바랍니다. 툴은 큐베이스라는 그 사운드에서 또 원래 좀 유명한 프로그램인데 큐베이스라는 프로그램을 사용하고 있습니다. 추가 질문사항 또 있을까요? 저도 사운드 배우는데요. 폴리 사운드 같은 경우는 실습은 아니라고 하신 것 같은데 그러면 제작 과정 기본만으로 물론 사운드 하나하나 배우는데 정말 파고들면은 당연히 오랜 시간이 걸리겠죠. 폴리 사운드도 당연히 실습도 해보고 싶고 뭣도 해보고 싶고 하지만 그거를 다 배우기에는 시간이 너무 짧습니다. 그래서 폴리 사운드 같은 경우에는 그 폴리 작업에 대한 어떤 영상과 그걸 어떻게 진행하느냐 강의 이 정도만 하고 있다고 생각하면 돼요. 폴리 작업을 하진 않고요. 사실상 이펙트 작업을, 그러니까 사운드 이펙트 작업을 할 때 원래 라이브러리에 있는 폴리 작업이 된 라이브러리를 갖고 작업을 보통 많이 하겠죠. 그 정도로 알고 계십니다. 추가 질문 더 있을까요?
직접적인 질문은 아니고요. 그 휴학하다 휴학하고 와서 파악을 했는데 이전에 들었던 3D 기초 수업 내용들에서 좀 추가되는 것들이 있는 것 같아서 그 부분에 대해서 다시 물어볼 수 있어요. 질문 이전에 있던 교수님이 떠나셔가지고 혹시 질문을 할 수 있는지 그게 궁금해요. 진로를 일단 좀 알아야 될 것 같긴 한데요. 학생이 이제 진로에 따라서 들어가는 수업이 있을 거예요. 거기에서 교수님들이 일단 기본적으로 다 3D 투자를 전문적으로 하고 계시기 때문에 그 수업에서 해당 질문을 충분히 답변드릴 수 있을 것 같아요. 애니메이션을 하고 있는 3D 애니메이션을 공부하려고 하는데 기초적인 질문들을 다시 한번 여쭙고 싶어서 탭이라든가 기본 문장들 같은 것들을 지금 계신 교수님들한테 다시 줄 수 있는지가 모르겠습니다. 네. 기초적인 질문들 해주시면 너무 좋죠. 질문을 해주신다는 것 자체가 일단 열정이 있다는 거니까. 그 애니메이션적인 부분들은 이제 기초적인 부분들서부터 그 애니메이션 2, 3, 4까지 계속 심화적인 부분들이 있기 때문에 여러분들이 질문을 해주시면 거기에 따라서 맞춰서 답변을 해드릴 수 있고, 그리고 애니메이션, 3D 애니메이션을 하신다고 그러면 일단 기본적으로 본인이 직접 움직여보고 그 연구를 좀 해보고 액팅에 대한 방향성을 또 잘 결정을 하셔야 되고, 그리고 그 방향성을 잘 잡고 연기를 또 해야 되기 때문에 그런 복합적인 부분들까지도 기초적인 것, 애니메이션 1에서 아주 기초적인 것부터 심화적인 부분까지도 여러분들이 질문해 주시면 거기에 맞춰서 답변을 해드리고 또 안내를 해드리고 있습니다. 마지막으로 하나에서 두 가지 정도 질문을 할 수 있을 것 같습니다. 3D 원의 질문인데요. 난이도가 5개라고 하는데 그러면은 어느 정도의 지식을 가진 학생들이 듣는 게 좋을까요? 실제로 들어도 무리가 없을 만한 학생들일까요? 이번 학기에 안 그래도 3D 아예 안 하시고 2D만 작업하시는 분이 들어왔었거든요. 그래도 제가 그 아까 뭐 기초 질문 같은 경우도 그렇고 아예 툴 사용하는 방법부터 천천히 알려드리고 있거든요. 그게 수업 진행 방식 제가 맨 처음에 한번 보여드리고 그 한 프로포션 하나씩 따라하는 것까지 제가 그 거기 자리에 가서 어떻게 하는지까지 같이 진행별로 같이 작업을 하거든요. 그래서 결국 그 아예 모르셔도 같이 진행을 할 수 있을 거예요. 이게 결국 그 얼마나 알고 싶어 하냐가 중요한 것 같거든요. 그게 수업 시간에 못 따라오시는 분들은 제가 원격으로 해서 항상 집에서도 봐드리고 하니까 그렇게도 따라오고 계십니다. 네, 이게 난이도가 일부러 어렵다고 적어놓은 게 아무래도 수업 그 진행 전에 많이들 이메일로 물어보셨어요. 이게 제가 요 정도인데 들어도 되는지 그렇게들도 많이 물어보시는데 결국 같이 진행하면서 하면은 충분히 가능하지 않을까 싶습니다. 네, 그리고 제가 아예 플러그인 설치 방법부터 모든 것을 다 천천히 알려드리고 있거든요. 네. 마지막으로 질문 하나만 받겠습니다. 없으시면 금일 수업 리뷰 1부 여기서 마치도록 하겠습니다.